สิเว้าให้ฟังเด้อ เพิ่นว่าเว้าเรื่องโฉนดที่ดินเนี่ยยังบ่แล้ว ยังบ่จบ ในเมื่อบ่จบ กูก็สิเว้าให้สู่ฟังอยู่นี่ล่ะ เพิ่นว่าข้อยนะ สิ่งแรกคือลูกหลานทุกคนนะ บ่แม่นเขาสิเฮ็ดให้พ่อให้แม่เสียใจ บ่แม่นสิเฮ็ดให้พ่อให้แม่ลำบาก เพิ่นว่าเด้ จนยอมหาเอาใบดินไปจำนองจำนำเพื่อมาความ มาอันอีหยังเกาะ เขาเอิ้นอีหยังแล้วข้อยก็เว้าบ่เป็นพี่น้อง มาลบปัญหาที่ตัวเองสร้างหั้นนะ ความหมายของมันน่ะนะ อีห่ามึงเอ้ย กูจะบอกไว้ให้เลยเด้อ มีการแบบว่าอีหยังก็ว่าเฮานี่ลักเฮ็ดกันกับแม่สองคนว่าซั่น โดยที่พี่น้องคนอื่นนี่บ่รับรู้นำ ว่ามึงรู้ได้แนวใดบ่รับรู้นำ ทุกคนรับรู้เบิดทุกคน กูสิบอกไว้ให้ซะ รับรู้เบิดทุกคน ปัญหาของกูทุกคนรับรู้เบิดทุกคน กูสิบอกไว้ให้ ว่าพื้นพี่พื้นน้องนะ มึงรู้ได้ไดว่ากูไปลักเฮ็ดกับแม่กูสองคน ก็กูบอกแล้วเด้ ตอนแรกมันเอานำกันสามคน เงินก้อนนี่หั่น พอใช้หมดแล้ว กูก็มีปัญหา กูก็ไปเอามาเพิ่มอีก ก็คือยังแต่ส่วนของกู ทุกคนมีหนี้ กูบ่อยากเว้า มีหนี้เบิด บ่มีไผบ่มีหนี้ แต่กูบ่เว้าให้ไผ แต่กูบ่ไปขายหน้าไผ นิสัยกูบ่ขายหน้าคน กูคิดว่ามันเป็นเรื่องส่วนตัวของเขา กูคิดซะว่ามันเป็นหนี้ กูก็บ่ได้ไปใช้แทนมัน เว้าพื้นคนนะ แต่คนน่ะ เป็นหยังมันอยากขายหน้ากู บอกกูเป็นหนี้หม่องหั่นหม่องนี้หม่องนี้หม่องหั่น เพื่ออะไรเนี่ย เพื่ออะไร เข้าใจบ่บาดนี้ เว้ามาได้แนวใดว่าอันไปลักเฮ็ดสองคนโดยพี่น้องบ่ฮู้จัก บอก โหย อีห่ามึงเอ้ย ของเอาใบดินใบดอน มันบ่แม่นว่าสิไปเฮ็ดกันสองคน มันต้องมีผู้ค้ำอีก มันต้องมีมือที่สอง มือที่สาม ค้ำสองคนสามคน จั่งได้เอาเงินแสนออกมาได้ มึงสั่งว่าแท้ ถ้าบ่มีผู้ค้ำมันสิเฮ็ดได้ซะบ่ ลำพังอีแม่ลาวอายุหลาย เขาเลยสิให้ลาว สู้ก็สั่งคิดได้ แม่นลาวมีที่ก็ตาม ถ้าลาวอันบ่มีรายได้ เขาได้สิให้ ถ้าลูกเต้าบ่ค้ำให้กัน มึงก็คิดได้เนาะ สมองมึงเนาะ เฮ็ดกันสองคนว่าซั่น เว้ามาได้แนวใด